బ్రిటిష్ సామ్రాజ్యం ఢిల్లీ బాదుషా ఎదుట వంగి వంగి సలాములు కొట్టినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? నెత్తిన బట్టల మూటలు ఎత్తుకొని వర్తకం పేర ఊరేరా తిరిగినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? మీ దేశాలు కళ్ళు తెరవక ముందే నా దేశం నాగరికత నేర్చుకుంది. మీకు బట్టలు కట్టుకోవడం చేతకాని రోజుల్లో ఇక్కడ పట్టు వస్త్రాలు నేశారు. మీకు భాష లేని రోజుల్లో ఇక్కడ గణిత శాస్త్రం పుట్టింది. సమస్త శాస్త్రాలు పుట్టి పెరిగిన ఈ వేదభూమికి నువ్వు నాగరికత నేర్పుతావా రోజర్పాట్? ఆత్మవంచన రోజర్పాట్, ఆత్మవంచన. నేనే కాదు, నా భారతీయులెవరు ఇతరులను జయించాలని, రాజ్యాలు స్థాపించాలని ఏనాడే కోరలేదు. ఇతరులే దురాశతో మా దేశానికి వచ్చారు. ఇది నా మాతృభూమి. ఇక్కడ మట్టి, గాలి, నీరు, నదులు, కొండలు సమస్తం పవిత్రం. ఈ జన్మకే కాదు, ఈ జన్మలెత్తిన ఈ పుణ్యభూమిలోనే పుడతాను. స్వరాజ్యం ఒకరిస్తే పుచ్చుకునే బెచ్చం కాదు, పోరాడి గెలుచుకునే హక్కు, వరం. ఎక్కడ భయానికి తావులేదో, ఎక్కడ ప్రతి మనిషి తలెత్తుకొని తిరగలడో, ఎక్కడ ఒకరి కష్టాన్ని ఒకరు దోచుకోరో అటువంటి రామరాజ్యాన్ని కోరుతున్నాను. మీ దురాగతాన్ని సాగనివ్వను రోజర్పాట్. పేద ప్రజల కన్నీళ్ల ప్రవాహంలో కరిగి ఈ గుండె కొరడగట్టింది. మీ పాలనపై పగబట్టింది. మీ అధికారం అంతమయ్యే వరకు, మీరు ఈ గడ్డ వదిలి పారిపోయే వరకు ఈ అగ్నిజ్వాల చల్లారదు. ఒక్క సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజులు పుట్టుకొస్తారు. ఒక్కొక్కడు ఒక్కొక్క విప్లవకారుడై విజృంభించి బ్రిటిష్ సామ్రాజ్యపు పునాదులు పెళ్లగిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, స్వేచ్ఛా మారుతం. ఈ మట్టిలో మట్టినై, ఈ గాలిలో గాలినై, ఈ నీటిలో నీటినై, నా ప్రజల మనస్సులో ఊపిరినై, నా ప్రజల ఊపిరిలో ఊపిరినై, నా జాతి పాడుకునే సమర గీతాన్నై, సామ్రాజ్య శక్తినై గెలుస్తాను. వందే మాతరం, వందే మాతరం, వందే మాతరం.